主啊，請你毋會離開𠊎。這條路𠊎行愛行，𠊎係照你來做伴。牽𠊎个手，𠊎个主啊，請你毋會離開𠊎。有時𠊎會驚，有時毋知仰般行，有時恁像聽毋著若个聲。牽𠊎个手，請你佮𠊎做伴，分𠊎个腳步有穩有定。行到若个面前，聽著若个聲，佮𠊎講，入來𠊎細你。牽𠊎个手，𠊎个主啊，請你毋會離開𠊎。這條路𠊎行愛行，𠊎係照你來做伴。牽𠊎个手，𠊎个主啊，請你毋會離開𠊎。有時𠊎會驚，有時毋知仰般行，有時恁像聽毋著若个聲。牽𠊎个手，請你佮𠊎做伴。哈利路亞，哈利路亞。𠊎兜儕來相信你，主耶穌。哈利路亞，哈利路亞。哦，主耶穌上帝，感謝你，主耶穌上帝，𠊎兜儕來相信，因為你能救个主，因為你做神蹟个主，𠊎兜儕。哦，𠊎兜儕今晡日來到這裡有問題，主耶穌醫治𠊎兜儕，因為𠊎兜儕所以相信你，主耶穌，𠊎兜儕依靠你。哈利路亞，哈利路亞，哈利路亞。多若个愛，耶穌上帝係𠊎个救主，𠊎有知多若能力。全能个主，你奇妙个上帝，在耶穌基督名，你全能个主，你能夠做無可能變有可能，攏總你能做，對於你耶穌上帝，無有講無可能，因為你奇妙个主，有全能个主。感謝你主耶穌，今當晝𠊎兜儕，透過這个聖誕个日子，𠊎兜相信主耶穌惜𠊎兜儕，主耶穌來到世間，來分𠊎兜儕走這標準个路，這標準个路線，帶𠊎兜儕去得勝个路，因為你耶穌基督就係𠊎兜拜个上帝。感謝你，主耶穌，感謝你。感謝你，聖靈，今當晝𠊎相信，你有道理佮𠊎兜儕共下，有佮𠊎兜儕同在，阿們。有分𠊎兜儕聰明智慧，來聽若个話語，有分𠊎兜儕快樂，有分𠊎兜儕開心，有分𠊎兜儕得到安心、安全，因為耶穌上帝惜𠊎兜儕。阿們。𠊎兜儕今下共下一隻信心，來榮耀耶穌上帝，來紀念這个上帝出世个日子。阿們。就係聖誕，聖誕就係講个上帝个愛。感謝你，主耶穌，膏抹𠊎攏總這世人聽若个話，膏抹𠊎這僕人傳若个話，𠊎个齊齊聽若个話語，𠊎兜齊齊得若个福氣。在耶穌基督个名，𠊎兜感恩，𠊎兜禱告。自家齊齊來講，阿們。好，手分主耶穌。大家講哈利路亞，哈利路亞，哈利路亞。呀，有錯，今日背後講，搞到若正手左手，主耶穌惜自家。阿們，哈利路亞。上帝十分惜自家，阿們。今當晝自家能夠來這个聖誕个日子，聖誕个聚會，就係上帝選自家兜儕，阿們。上帝分自家身體健康，分自家隻力強个身體，能夠來這參加這个聖誕个日子，就係上帝最好个恩典分自家得，阿們。因為上帝十分惜自家，呀。今當晝啦，就係自家這个聖誕日子。聖誕講麼个呢？就係講个上帝个愛恁大對自家呀。在約翰福音3第16恁樣講到，因為上帝个愛恁大對這世間，呀，佢恁大个愛對這世間，佢派佢个親生單生子來到世間裡底，使到每隻人相信佢，毋會得到滅亡，就係得到永久个生命。阿們。這就係屬於上帝个愛，奇妙个愛。佢个愛就係撇撇能个愛，撇撇強个愛，呀，撇撇厲害个愛。無有人一隻人能夠死來分自家，死來救自家，就單淨耶穌基督正能夠死來為了救自家。但係記得，佢上帝佢死了，毋係死了一切就無項，佢3日以後佢就係翻生个主，因為這死亡無能夠控制上帝。阿們。因為佢全能个主，佢控制一切，佢死3日，然後佢翻生，翻生了，佢三四十日當後，佢會倒轉天家，因為佢從天堂來，佢會倒轉天堂。倒轉天堂，就係準備正位所分自家。阿們。因為佢惜自家个主呀。這就係表示麼个呢？上帝在十字架來死分自家來講啊，毋係亂來佢鋪排个，佢鋪排得十分正，十分好分自家。佢死了佢會翻生，使到係哪儕信任佢係上帝，信任佢係救主，自家得到天家路，得到天堂路。透過上帝个愛恁大，每隻人世間裡底相信佢儕，得到真理路，得到對个路，得到天堂路，拍手分自家个主耶穌。今當晝就係講到，但係上帝愛來到這呢，自家都有一火熱个心，本本有火熱个心，有強个信心，火熱个信心來在耶穌基督裡裡。但係呢，因為自家耶穌來都係帶光分自家。這社會，這世界自家知，黑暗烏天个講到麼个呢？黑暗烏天啊，這社會黑暗烏天講到麼个？講到社會裡底，世間裡底，恁多問題，恁多痛苦个生事，恁多自家毋知，自家看毋到个生事，恁多無標準个生事，𠊎就係按佢，就係黑暗烏天个生事。自家需要光，光係啥呢？光就係主耶穌自家。耶穌來到世間出世，帶光分自家世間人，因為佢知自家世間人尋毋到光路來行。對，阿們。自家毋知前面係麼个問題恁多，自家毋知前面一隻月面前係麼个發生生事，下年落這个2022年，自家毋知發生麼个生事，但係自家个上帝全知全能，佢鋪排正分自家，makanya自家需要佢照光路分自家。阿們。耶穌來世間，分光路自家行。因為自家單儕在人世間裡底，自家得毋到光路，自家有耶穌，自家有光路。一約翰福音第5節，1 Yohanes 1 ayat 5，恁樣講到，Dan inilah berita，這个消息，telah kami terima dan dengar dari Dia，𠊎接了這耶穌个消息，在經書裡𠊎也聽恁多，看恁多，佢講麼个呢？Allah adalah terang。上帝就係光，di dalam Dia sama sekali tidak ada kegelapan。上帝就係光，在上帝个底下，無一滴有暗。係啊，會有暗个地方，有滴光線个地，該光就係厲害了。這个ruangan裡底可以黑暗無天，有細細支个火，點落去就毋相同了。係這ruangan樣無一盞火，自家看毋到个行。𠊎講曉上床麼个感，吸到麼个感，對到麼个感，makanya自家社會世間裡歇到，自家需要光，自家毋知，下下會對跌在社會裡歇到。但係，係講耶穌个光有自家裡底，耶穌牽帶自家行。阿們。這ruangan暗暗有滴滴光線，一支火出光，一个蠟燭都好點出來，就看得到了，就有光線好看了。係儕在耶穌，佢有光線。阿們。約翰福音1第5，Yohanes 1第5樣講咯，terang itu bercahaya di dalam kegelapan。這个光線啊，在暗个地光，到暗个地有光，這暗一定佢走忒。一定無忒這暗，著無？這个ruangan暗暗，一盞燈一開，該暗就無忒。啊，會有光，該暗無忒。𠊎毋知會兄弟姊妹，歇在社會裡底，若个前途暗毛毛無，看毋到來行無？毋知哪位過，若个病痛病壞到，毋知仰般人醫，屬於暗，看毋到路，若个頭路，若个工作，屬於暗，毋知仰般人來行，毋知仰般人來鋪排，若个家庭也毋知會恁吵鬧無？係，𠊎也安个家庭吵鬧，也講，這係暗無路，看毋到來行。自家需要耶穌个光，係有耶穌，攏總暗个變成光。無路變成有路，若工作無路變成有路，若生理無路變有路，若家庭無路無行無路行，上帝開路。因為啊，會有上帝，啊，會有光。阿們。暗無能夠控制光，光能夠控制暗。阿們。耶穌講，自家个裡底，該都係上帝裡歇，berarti這个光有在自家个心中。自家做上帝个anak，自家就有光，因為耶穌裡歇到，啊，會得有暗，自家去到該，可能為自家个親戚朋友，無路行，苦難，得到病，得到生死恁重，無路好行，想毋出路。自家做上帝个anak，自家有光裡肚，自家去到該帶上帝个光路分佢行。自家來搣佢強，開路分佢，講佢知，耶穌惜佢，耶穌能夠開路分你。𠊎相信，自家攏總anak，愛做樣人个生死，來榮耀耶穌个名。因為自家知，社會裡歇到，世間裡歇到，人人毋免容易，越來毋免越恁容易。自家知，2022年可能會有過苦，但係𠊎講兄弟姊妹聽，毋使驚，自家有耶穌上帝个人，自家有光線好行，自家有光路好行。阿們。哈利路亞。這个約翰福音1第9節樣講到，terang yang sesungguhnya，這實根个光，就係耶穌講到，yang menerangi setiap orang，照每隻人。光sedang datang ke dalam dunia。2000零年前，這个光來了世間裡了。自家裡坐人相信耶穌儕，耶穌有在自家心中裡底，自家就係光。阿們。自家就係帶耶穌个光分人認得。外背恁多人黑暗無天，毋知仰般行，自家照光路分佢行。阿們。哈利路亞。Makanya自家這个罪逼人走離開上帝，變人行个路，所都行落暗个路。這罪，第一隻人做罪，反對上帝个命令，跌下罪，離開个上帝。所以都係講哦，亞當佮夏娃，全下攏總人，全下自家係人，離開上帝，毋曉近前上帝，因為分罪逼到，分罪惡逼到。上帝个鋪排正个，毋識失敗。佢愛放自家到光轉，佮佢曉來有个平安和平。佢派佢个僕人來傳出這个話，傳出上帝个愛，傳出上帝个做个愛，愛救自家。係哪儕相信佢儕得救。結果呢，然後呢，最尾啊，佢派佢个單生子，就係安到耶穌基督來到世間。最尾佢就派耶穌來到世間，死在十字架，使到每隻人相信佢儕，佢个罪定切忒，佢个罪定原諒忒，佢个罪定消滅忒。透過佢个寶血，自家个心中定佢清淨，哪儕相信佢儕，得到這最好个恩典。阿們。上帝做了最好分全世界人得，哪儕謙卑，打開心來接耶穌做救主，得到最好个光，得到生个路，得到天堂有路。阿們。因為轉天堂單淨打耶穌來路裡靠，耶穌講：「𠊎真理道路，無一隻人能夠到天阿爸，係無透過𠊎。」耶穌講。無信任過耶穌做救主，自家行到路會轉天家。自家一時相信耶穌做救主，自家自動做佢个anak。自家一時離開這世間，自動自家个靈轉到天家，分佢帶轉去。阿們。Makanya上帝做个最大个恩典分自家得，毋係單淨講自家離開這世界，這下你接受佢，這下你就得到佢个恩典，得到麼个呢？得到佢个平安，自家禱告，曉到上帝个面前，毋會分這罪撇忒掉，因為自家个罪分佢原諒忒掉。阿們。佢毋會看自家个罪，佢分佢擔忒掉在十字架。哈利路亞！哪儕相信儕講哈利路亞！呀！上帝十分惜自家，佢派這个光2000零年前分自家。佢知自家人尋無乜到這个光路來行，人所行，行到暗个路，暗个路麼个呢？毋甘願人，該就係暗路；惡人，該就係暗路； dendam、仇、惱，攏總這就係暗个路。出去，搣到偏偏屈屈，該也係暗个路。Makanya自家需要光路。阿們。自家需要上帝个真理，上帝个真理都係光。哪儕有上帝，自家在社會裡歇到，真正有順服上帝个心，自家有順服這个光在裡肚歇到，自家社會裡歇到，自家毋敢亂來。阿們。哈利路亞。Makanya自家需要上帝个光。第二呢，自家但係自家愛本本有火熱个心在上帝。頭先第一都講到上帝个，係麼个啊？佢个光，帶光分自家哈。第二來講，上帝帶麼个分自家？第二來講，耶穌來帶大快樂分自家。阿們。耶穌來帶大快樂、大歡喜分自家。但係大歡喜、大快樂呢？因為在路加福音第2第8節，Lukas 2第8節，在該地个位所啊，講啊，這个牧羊啊，在該草坪啊，帶這个羊啊，霎一下，這个天使啊，來到佢个地，有上帝个光照啊哈，佢講，佢兜儕這个牧羊會驚，樣不驚，霎下有光線哈。Lalu這个天使佢講，毋好驚，但係毋好驚啦，因為𠊎愛講你知，傳分你知大快樂个時間了，大得福个時間了。阿們。大得福个時間了，佢講，你講到運氣吧，講到第10去吧。Kesukaran besar樣大歡喜、大快樂个時間分全下世間人得。阿們。但係呢，第二个第二來講，第11節來講啊， Hari ini telah lahir bagimu Juruselamat。今晡日出世一隻救主出世，分攏總全世界人。Makanya得到最大歡喜，最大个快樂。今晡日耶穌來到自家个心中，阿們。哈利路亞！耶穌有自家个心中，makanya自家得到大快樂、大歡喜。自家歡喜毋係講，𠊎个工作好好，頭路好好，𠊎正曉快樂，正曉歡喜。毋係講𠊎家庭合作好好，𠊎曉快樂。家庭肚當暗个，乜快樂；甘个家庭肚成下會相合嘴、相拗嘴，乜曉快樂。阿們。自家个工作無麼好，乜曉快樂；頭路無麼好，本本曉快樂；發到病，禱告吂好，本本曉快樂，本本曉得到開心。但係呢，這个光來到自家个心中，這个快樂來到自家心中，就係耶穌在自家个心中，耶穌在个快樂。有耶穌在就係有快樂。Berarti這个快樂，這个大歡喜，自家單儕兼決定。這个快樂，這个大歡喜，毋係tergantung於四周圍个情況。四周圍个情況可以毋好，可以恁苦，可以看到毋正个情勢，毋正个情形。但係自家个心中本本能得到歡喜，能得到快樂。但係呢，耶穌在這肚，因為耶穌就係自家个快樂。有耶穌个人最快樂。但係呢，Juruselamat得救，有耶穌自家得救。阿們。係麼得救？若个工作得救，若个家庭得救，若个頭路得救，若个係麼个毋好个煩惱个得救。阿們。攏總佢能夠救自家，因為對耶穌來講，無有講無可能，攏總都有可能。自家人看到無可能曉發生，但係耶穌講能。阿們。哈利路亞。對於耶穌無有講無可能。啊？可能講你講𠊎 dompet薄薄，也吂曉快樂，𠊎講本本曉快樂。阿們。哈利路亞。講過啊，佢兜dompet本本你話就有快樂啊，吂多人愁煩惱，屋毋曉睡，係無呢？啊，今日dompet本本了，毋對在佢个tabungan錢多，也不太毋曉睡目，放高驚老鼠，放矮驚貓。阿們。每今日上頭腦眩，哦，毋曉睡目，食安眠藥。但係自家有耶穌个人，好毋好个情況，一樣樣睡目，放下去，天光，睡到天光。阿們。耶穌自家个快樂，因為有耶穌，佢能夠救自家一切，asal自家一隻專專个心來對佢。阿們。全下自家个生活中，全下依靠主耶穌，自家得佢个福。本本愛有火熱个信心，因為第三來講，耶穌來都係佮自家同在，佮自家同在，安到麼个？以馬內利，以馬努埃个翻譯，以馬內利个唐話。阿們。自家看一段福音，在馬太福音1:23。自家愛本本有隻火熱來行這个世間，行這个落這个新年22年，愛本本有隻gairah，本本有隻精神，本本有隻火熱个信心。但係呢，因為耶穌來了世間，佢佮自家同在。馬太福音1:23，仰般講到？Sesungguhnya實際anak dara itu akan mengandung，這个處女也䟘樣melahirkan，養一隻嬰兒樣，係來安到麼名？安到以馬內利，berarti上帝佮自家同在。有上帝个人，上帝佮你同在。世間裡底毋係你單儕行這世間。自家个anak可以出國，自家个anak可以出巴生做工，自家个anak可以出別檔做工。像𠊎一隻老人孤單單屋下，𠊎愛講你知，有耶穌佮你同在。毋係你單儕。阿們。細伙大，根本佢愛有家庭，佢愛搬出去歇。但係耶穌毋識搬出去歇，永久歇自家个心中，除了你毋愛佢。阿們。除了自家毋愛佢。啊，你恁多老人細伙大，出去歇間，別堂做頭路間，像𠊎兩公婆成下孤單單屋下个間，係無啦？有啊，成下一隻身轉歇，像𠊎單隻間有啊。啊，會試著孤孤單單， 𠊎愛講你知，記得記得，你毋會單儕，有耶穌摎你同在。阿們。哈利路亞！你毋係單儕行這世間，有一隻必必能个主摎你做下，牽帶你，也你毋好驚，有上帝摎你同在。發病試著無人來看你，有耶穌看你。人來看你，毋會好，耶穌來看你，一定有神蹟發生。阿們。係無呢？自家來看你，巴陵山，你愛講頭尾哦，恁凶，啊，你會聽著腳無？佢講頭尾講恁凶，啊，你愛還有救，啊，你講腳無呢？但係耶穌來講，佢能夠做神蹟分自家，凶能夠變得福。阿們。啊，生啊，你無辦法，自家發著病，朋友家去看，恁強啊！生啊，驚佢講頭尾啊，係無呢？自家淡薄重啊，無恁重，淡薄重啊，係啊？驚佢講，無正啊，啊，自家聽講係淡薄煩惱，淡薄凶啊，自家病，吂走先分佢講走啦，腳了啊。係耶穌來，佢講，哇，佢若心中裡講，當然佢毋係仰般像𠊎仰般摎你講，若心中裡講，透過𠊎个鞭傷，若病好忒。透過若个信心，若病好忒。𠊎摎你同在。有耶穌摎你同在，拍手分自家个主耶穌，佢毋識放下自家。阿們。哈利路亞！你過火，佢摎你同在；過水，你毋會分水打走。麼个意思？過有生死，毋會分生死碰走。過火，有會使抽吸你，有會使逼你，毋會分佢逼到無路行。有耶穌同在。阿們。Makanya自家最快樂，有上帝个人。今當晝自家聽這道，揸穩穩，耶穌裡肚歇久久，毋好分佢走。仰般你毋好分佢走？自家有隻感情對耶穌，一隻火熱个心對耶穌，毋好分耶穌離開自家。阿們。只有耶穌無離開自家，只有自家biasa離開耶穌。𠊎講兄弟姊妹聽，麼个生死發生都好，在自家个生活中，毋好離開耶穌。阿們。因為佢正能夠救自家。哈利路亞！佢上帝愛來到世間裡出世，分自家救自家，死在十字架，哪儕為了自家死个。在世間裡个大愛情只係biasa聽到，𠊎愛你愛到死哦，你死𠊎替你死哦，正來看啊，你死佢高過。係無呢？Biasa个樣啊，看到吂死恁愁，搏佢慢慢死个。有樣啊，阿里無，撇糖無有。係無呢？啊，無係自家耶穌毋識離開自家，阿們。耶穌惜自家，佢死為自家。世間裡个biasa人家janji，janji，janji palsu，假裝个。阿們。Biasa無準佢个janji。你看个翻譯麼个？Janji palsu，假裝个，係無呢？恁多樣發生，但係啊，這兜無，因為麼个呢？自家sama耶穌个生活改變了了。阿們。哈利路亞。第四，耶穌來帶確定个路線自家。Ada kepastian di dalam Tuhan。佢來世間帶分自家確定个，係麼个確定？得救確定，keselamatan itu pasti。毋係講mudah-mudahan，搏佢了，得到了，毋係，一定得到，asal你毋好離開佢。阿們。哈利路亞。耶穌分自家確定个前途，在Amsal 23:7、8節講，karena masa depan sungguh ada，自家个前途一定有，真真有，毋識毋見忒，除了你放佢毋見忒。阿們。除了你毋愛乜毋見忒啦，了這个子女毋愛想忒乜毋見忒啦，tapi𠊎無想。阿們。哈利路亞！你有人來个，好想。前途一定有，確定有，在耶穌个方面。哈利路亞！拍手分自家个主耶穌。在這世上記得記得，主耶穌來分自家得最好个恩典。拍手分佢个人，自家企䟘來。哈利路亞！上帝毋識放下自家。𠊎這下講𠊎記得，𠊎講兄弟姊妹聽，自家1號1月2022年間拜六吼。啊，該李林聚會了，1號1月拜六，李林聚會自家放假，第二日拜六正有啊。啊，哪儕兄弟姊妹愛跈ibadah，跈佢聚會，跈佢禮拜个，拜六自家放假，因為格格堵到新年。啊，𠊎第二兜愛尞，該𠊎就開聚會，來到四五隻恁多人去尞，係無呢？啊，跟過新年過啥過啥愛尞，啊，𠊎放假毋怕，啊，該新年个日放假。哎，聚會，上個禮拜个，呀，啊，𠊎記得𠊎先講啊，OK。啊，𠊎吂禱告个，吂禱告个，來，來。自家來拜主，一條歌來，𠊎禱告分攏總自家。自家來拜主，無上帝無意思，有上帝自家天下有意思。𠊎禱告分攏總聽這聚會个，今當晝在這裡也好，在屋下也好，耶穌來帶光線分自家，帶光路分自家行。兄弟姊妹，毋使愁，你去到這下，你三日都無路行，在上帝个方面有路，因為佢帶光線路分自家。耶穌帶大快樂分自家，分自家大歡喜。耶穌毋識離開自家，永久跟自家同在。耶穌帶自家平平个路線分自家行。Makanya講兄弟姊妹聽，毋好離開上帝，一直都毋好離開，抓穩上帝，信心對準上帝，毋好離開佢，上帝一定救自家，一定跟自家同在。在耶穌基督个方面，上帝保庇保佑你，上帝照顧你攏總。好，就分自家个主耶穌，佢最好个主，最好个上帝。主耶穌个路，主耶穌个路，加一遍，主耶穌个路。主耶穌个路，拍手分主耶穌，請坐。 Shalom，大自家好。感謝主，今晡日自家愛慶祝聖誕个日子，𠊎愛奉獻一條歌。這條歌呢，都係講到自家愛跈主耶穌个路，因為到主耶穌个路樣曉分自家力量，也曉救到自家个生命。阿們。哈利路亞。上帝，我真的愛你，沒有你，我真的沒意思。上帝，我希望你神的話感動我的心靈。上帝，我真的愛你，沒有你，我真的沒意思。上帝，我希哈利路亞！大家共樣來拍手加恁分自家个上帝，攏總得上帝个恩典，得上帝个福，來拍手加恁。哈利路亞！啊，自家客家聚會就到這為止，自家雙手擎䟘來得上帝个福。主耶穌，感謝你，這个聖誕客家會到這為止，但係這个話語無限制，永久在𠊎兜儕心中。𠊎兜儕這世間裡歇到，社會裡歇，愛照上帝个話語行。𠊎相信，當𠊎照上帝个話語行，永遠𠊎兜去得勝个路。自家手擎䟘，上帝个恩典，上帝个福氣，最好个平安快樂，充滿在𠊎心中。主耶穌惜自家，佢顯出分自家，佢係惜，佢來世間，死在十字架，復活，使到自家每隻相信佢儕得到永久个生命。聖靈有佮自家同在，從這下到永久永久，佮自家做下，佢毋識放自家，自家相信佢个福，自家來接到，自家來享受，自家來做這个福，分人人好得。在耶穌基督个名，自家感恩，自家禱告，自家齊齊來講，阿們！𠊎請大家坐轉一下，因為這恁多人，也你出到門外个，你毋會該對到。𠊎請這轉講70佮吂結頭个先出，講70佮吂結頭个先轉。因為佢愛認接，啊，講70佮吂結頭个先出，自家老闆个大塊後來。